నేను మీ లంకిరెడ్డి గారి అబ్బాయిని. ఈరోజు నేను సెకండ్ డే పొలానికి వచ్చాను. ఇదిగోండి చూడండి, మట్టి అసలు సాఫ్ట్గా ఉంది. 7ంటికి వదిలి వెళ్ళాం మేము. 12 అయింది. ఇప్పుడే పిలకలు ఇదిగోండి 2 సార్లు వదిలాము. అదల్లా కొంచెం తడవలేదు, ఇది బాగా తడిసిపోయింది. దాన్ని అక్కడ మోటార్ చూపిస్తా. ఈరోజు బట్టలు కొన్నాను అనుకుంటున్నారా? మా మమ్మీ తిట్టింది నిన్న మట్టి అయిందని, అందుకే ఈరోజు షర్ట్ ఇప్పుకొని పని చేస్తున్నాను. దాన్ని అక్కడ మోటార్ చూపిస్తా. ఇదిగోండి గట్టిగా ఏమన్నా ఉంటే పక్కకి వేసుకోవాలి. అమ్మో జారిపోతుంది. పడిపోతున్నాను నేను. తడిచిపోయింది ఇదిగోండి, ఇక్కడంతా గుంటనే చేరింది. ఇక్కడల్లా నీళ్ళు పడి గుంటలే అయిపోయింది. దాంట్లోకి దిగితే జారిపోతాము. అందుకే బాయ్, లైక్